เดี๋ยว อุปกรณ์ เดี๋ยวนี้ 50 บาทนี่นะครับ ครับ เห็นอันนี้เนี่ย หนามปลาบึกปลาลืมอะ หนาม เพิ่นเอิ้นหนามครับหลวงพี่ หนาม ครับ หนาม หนาม มันจะมีอันทางมองทุนเหมือนที่มันสิเป็นน้ำเต้าครับ แต่ก่อนเป็นน้ำเต้ามันแตกเบิดแล้ว เป็นน้ำเต้า ครับ แต่ทางล่างให้มันจะเป็นหิน เนี่ยหินเนี่ยเพิ่นเจาะ หินแล้วก็เสียบ ไว้ข้างล่าง เอา ครับ น้ำเต้าไว้ข้างบนเนาะ แม่นครับ นี่ จมน้ำ น้ำเต้าลอยน้ำเนาะ อันนี้จับปลาบึกปลาลืมเนี่ย หนาม หนาม มันเนี่ยเพิ่นเอิ้นหนาม มาก่อนซื่อนะติ แม่น ซื่อเสียงเดียวหนามนี่ติ ครับ หนาม หนาม ก่อนเพิ่นสิลงหนามนี้ต้องมีพิธีกรรมของเพิ่น โอ้ ลง เนี่ยครับ น้ำต้องมีพิธีกรรมพี่น้อง ครับ ลงหนามนี่หาปลาบึกติ หาปลาบึกกับปลาลืม ปลาบึกปลาลืมปลาใหญ่เนาะ ครับ หาปลาใหญ่ เพิ่นจะมีการบวงสรวงพร้อมสินะ มันก็ปานว่าไปกองสร้างเพิ่นเนาะ ปลาใหญ่เนาะ ครับ มีพิธีกรรมพี่น้อง เดี๋ยวนี้เฮายังมีบ่ลงหนามนี่ บ่มีแล้วครับ เดี๋ยวนี้เพราะว่าปลาบึกปลาลืมนี่มันบ่ค่อยมีแล้ว เพิ่นก็บ่ลง ทุกมื้อนี้ใส่แต่หมองครับ เนี่ยหมองนะ อันนี้ครับ ทุกมื้อนี้ใส่แต่หมองนี้ ใส่หมองหาปลาน้อยเนาะ ครับ หาปลาน้อย หาปลาจอก ปลาวา ปลาเพี้ย อันนี้ครับ ออกจากอันนี้มันก็สิเป็นเบ็ดน้ำเต้าครับ นะ ห้อยอยู่นะ แล้วก็ เบ็ดน้ำเต้า เบ็ดน้ำเต้า นี่ของเบ็ดน้ำเต้า ครับ เนี่ย แต่ก่อนจะเป็นน้ำเต้าแท้ๆครับ ครับ บัดนี้มาเปลี่ยนแปลง ออกจากบางน้ำ มันออกจากน้ำเต้าของนี้แล้วที่เป็นนั่นกระป๋องน้ำมัน น้ำมันสองที เพิ่นใส่กันตะกี้นะ แล้ววันนี้เปลี่ยนจากกระป๋องน้ำมันที่เป็นลูกบอล อันนี้ก็สิลอยอยู่ในน้ำ ลอยอยู่เทิงน้ำ ครับ เบ็ดก็สิลงอยู่ใต้น้ำ แม่นครับ อันนี้ เพิ่นก็ แล้วอันนี้ไปจองใส่ได้ปะเนี่ย วางไปเลยครับ ปล่อยไปตามน้ำ ลอยไปตามน้ำนะครับ ว่าสิบ่ไล่ไปฮอดจับปลาสักพุ้นติ เฮาก็ต้องไปนำมันเรื่อยๆ ฮอดหม่องเก็บเฮาก็เก็บนี่นะครับ เนาะ นำไปตามไปเรื่อยๆ โอ้ คือว่าใส่ไปแล้วเฮาก็ไปนำมันเรื่อยๆ ครับ โอ้ย ปลา คันปลา เดี๋ยวนี้ยังใส่อยู่บ่เบ็ด ใส่ครับ โอ้ย บ่ลอยฮอดปากสมพุ้นติ ก็บ่ฮอด ฮอดหม่องเก็บเฮาก็เก็บครับ บ่แม่นว่ากันเฮาสิปล่อยเลย เออ ก็เฮานำไป นำไปที่เห็นปลาตี ปลากินเบ็ดนี่ปั๊บ น้ำฟงพากเลยนี่นะครับ เออ เฮาก็ต้องเข้าไปจับเอา เอา มันสิบ่มุดลงน้ำติ ถอย บ่ ถอย บ่จมครับ บ่จม คันถ้าตัวใหญ่ คันถ้าตัวใหญ่แท้จะจมไปบ่นาน ก็ขึ้นมาคือเก่า ปลา ปลา เดี๋ยวนี้เพิ่นหากินฮอดตอนกลางคืนนะเนี่ยครับ เพิ่นมีสะท้อนแสงติด เบ็ดเนี่ยคือ เบ็ดน้ำเต้า เบ็ดน้ำเต้า เดี๋ยวนี้เป็นลูกบอล เป็น ครับ เดี๋ยวนี้เป็นลูกบอล เนาะ ครับ เพราะว่ามันหาง่ายลูกบอล แต่ก่อนใส่มัน ใส่น้ำเต้าของแท้ๆ เนาะ ครับ เบ็ดน้ำเต้าเนาะ ก็เลย อันนี้เพิ่นว่าหาปลาแบบนักเลง เพิ่นว่าซั่น เอ้า เพิ่นเนี่ยไป เพิ่นไปปล่อยเต้ามาปั๊บ เพิ่นเก็บมาแล้วแล่นเฮือขึ้นมานี่ ติดเครื่องขึ้นมานี่ ถามกันเลยมันเนี่ย ตีบ่ ตีบ่ สินะ เออ ตีบ่ ถามว่าบ่แม่นถามให้คนตีกันเลย เออ ถามว่าปลาตีเบ็ด ปลาตีเบ็ดบ่ สินะ เออ แล้วเพิ่นว่าหากินแบบนั้น หรือหาปลาแบบนักเลงว่าซั่น เออ ปลาแบบนักเลง